जाने हो सानू भी झूठा दे दो
किथे कले कले जाई जाने ओ मॉडल टाउन च मारी गेड़ी मॉडल टाउन च मारी गेड़ी सानू भी झूठा दे दो किथे कले कले जाई जाने ओ किथे कले कले इश्क दा ऐसा पाया जाल सोनिए दिल मेरा कट के ले गई नाल सोनिए तेरे पीछे लगे होया साल सोनिए मान जा क्यों ना सता कर गेरा नाल जद कल्ला दुखदाए दिल मेरा चला चला किन्ना तड़ पावे सोनिए पावे तू फिर मिठी मिठी गल्ला करी जा पे कहंदी गड्डी विच गेड़िया लपाते लंबरगिनी चलाई जाने ओ लंबरगिनी चलाई जाने ओ सानू भी झूठा दे दो किथे कले कले जाई जाने ओ किथे कले कले पुराना पुल बोर की रंगुल गाजुल दस्तानानी त्याग पोतीवी
అందరూ మరొకసారి బాయ్స్ అండ్ గర్ల్స్ కి గట్టిగా చెప్పండి. మరి వీరికి కాంపిటీషన్ ఇస్తూ నెక్స్ట్ కావ్య కజిన్స్ కూడా రాబోతున్నారు. డూ వీ హ్యావ్ దెమ్ ఆల్ రెడీ హియర్? కావ్య కజిన్స్ రెడీగా ఉన్నారా లేరా? దే ఆర్. సో నెక్స్ట్ మరి మన హీరోయిన్ కజిన్స్ కూడా వచ్చేస్తున్నారు విత్ ఫుల్ కాన్ఫిడెన్స్. So let's welcome this gang. Check, I'm a South Indian. I'm gonna tell you about a girl who's pretty. Oh, her original name is Femina. She got beautiful eyes and she's witty. Oh, but right now she's gonna be my sweetie. I don't know.
వావ్. So that's how you tell how a performance was. Amazing performance. Marokasari Trinath ki gattiga chapatlandi. Inka time undi. Next, Shreya. Or what should I call her? Shreya, Minnie. I guess andaru Minnie lagane gurtupadtaru thanni. But anyways, she has her... friends coming up on stage for the next performance. So Trinath side nunchi inko wonderful performance raabothundandi. Let's welcome all of them. Trinath here. Bunty. Bunty. What's up, Bunty? Okay. So Trinath, closest friend. Yeah. NL Ninch tells Trinath. 12 and a half years. 12 and a half years. That's a long journey. Everyone, huh? Okay. But as you're the closest one, Trinath Gurinchi, oka secret that you can share here and which nobody else knows except you people. Can you please one secret that you can tell or any moment that you can tell.
వాడు ఏడు రావడం ఒకసారి. Tell me, come on, one thing. He's a very studious boy. నాకు మిమ్మల్ని చూస్తే అలా అనిపించట్లేదే, దట్ హీ స్టూడియస్. ఓకే, అండ్ హూ ఎల్స్? సో ఆల్ ఆఫ్ యువర్ కాలేజ్ ఫ్రెండ్స్, స్కూల్ ఫ్రెండ్స్, ఇంటర్మీడియట్ ఫ్రెండ్స్. ఓకే ఓకే, వన్ వర్డ్ అబౌట్ త్రినాథ్, వన్ వర్డ్. సోది. What? Sodhi. Sodhi. Sodhi, you call him. Papa, is he that boring? No, he's not at all, right? Sodhi ante in a different way. Ante so ekko sodhi chestadu annattu. Oh, in a different way. And Kavya's friends here, they're all ignoring me. But I'll make sure I'll grab the attention. So your name, please? Hemachandra. Hemachandra. So Kavya ennel nunchi telusu? Three years. Okay, one word about Kavya. She's a caring person. She's a caring person. And who else is close here to Kavya? Kavya's closest ones are there. Oh, okay, maybe. So, vaal daggariki nenu mellaga veltanu. But guys, be prepared. I need some secrets to be revealed. And as you can see, on stage, chala setup pe jarugutondi. So that obviously means, watch Kavya dance. Slow reaction. Let's do that again. Are you all ready to watch Kavya dance? Wonderful. Wonderful. So... అమ్మ అంటే అమృతం. అమ్మ ప్రేమ ఎల్లప్పుడూ నాతో ఉంటుంది, నాలో శ్వాసల. ఐ లవ్ యూ సో మచ్ అమ్మ. పెంచావు, నీడలా కాపాడుకున్నావు. యూఆర్ ద వరల్డ్స్ బెస్ట్ డాడ్. ఐ లవ్ యూ నాన్న. ఉంగలి పకడ్ కే తూనే చల్లా సిఖాయా థా నా, దహలీజ్ ఊంచీ హై యే పార్ కరా దే. బాబా మే తేరీ మలికా, टुकड़ा हूँ तेरे दिल का, एक बार फिर से दहलीज पार करा दे.
అన్నని కల్పితే నువ్వు నా అల్లర్లు భరిస్తూ సదా నన్ను ప్రేమిస్తూ ప్రతి మలుపుని ప్రోత్సహిస్తున్నావు. ఐ లవ్ యు అన్న. రూపాన్నిస్తే నువ్వు, నీకే అంకితం నా ఈ జీవితం. Yes. So, ఈ పర్ఫార్మెన్స్ స్పెషల్లీ తనుషి వాంటెడ్ టు మేక్ ష్యూర్ దట్ తన వాళ్ళ కోసం డెడికేట్ చేస్తూ ఉండాలి తన పర్ఫార్మెన్స్ అని. షీఈస్ బీన్ ప్రాక్టీసింగ్ దిస్ అండ్ దిస్ ఇస్ ఇట్. దే ఆల్ లవ్ దట్. అండ్ మూవింగ్ ఆన్ ఫ్రమ్ ది ఇమోషనల్ సైడ్ టు హ్యాపీ ఇమోషనల్ సైడ్ టు టిపికల్ డాన్స్ మోడ్. నా నెక్స్ట్ స్టేజ్ పైకి ఇంకొక లెవెల్ అప్ వెళ్ళబోతున్నాము ఈసారి. యంగ్స్టర్స్ పిల్లల పర్ఫార్మెన్స్లు చూసాము. వి జస్ట్ జంపింగ్ వన్ స్టెప్ విత్ లేడీస్. యువర్ బ్యూటిఫుల్ లేడీస్ బై ఇంత కాన్ఫిడెంట్గా వస్తున్నారు ఈ స్టేజ్ పైకి ఎక్కే ప్రతి ఒక్క పర్ఫార్మరు. సో బేసికలీ వాళ్ళు ఏమంటున్నారంటే, మేము స్టేజ్ ఎక్కామమ్మా నుదిగిపో, మా పర్ఫార్మెన్స్ చేసి మేము వెళ్ళిపోతాం అంటున్నారు. సో ది స్టేజ్ ఇస్ ఆల్ యాస్ లేడీస్. ఎవ్వరు
ఇప్పుడే చెప్పారా? అండ్ మీ పెళ్ళి? 7 months. 7 months, వెరీ రీసెంట్లీ మ్యారీడ్. దట్స్ వై యూ లుక్ వెరీ హ్యాపీ. జస్ట్ కిడ్డింగ్, జస్ట్ కిడ్డింగ్. సో వాట్ హ్యాపెండ్, యు నో, మనం ఇక్కడ మాట్లాడుతున్నప్పుడు వాడు పక్క నుంచి, మన ఎన్ని మంత్స్ అయింది? తెలుసు తెలుసు తెలుసు, ఐ సా దాట్, ఐ సా దాట్. సో ఐ గెస్ యూఆర్ ద సీనియర్ మోస్ట్ వన్స్. సో అక్కడ ఇప్పుడు త్రినాథ్ అండ్ కావ్య పెళ్ళవబోతోంది. యాజ్ అ హస్బెండ్, ఒక కాబోయే హస్బెండ్ కి వాట్ అడ్వైస్ వుడ్ యు గివ్? వాట్ అడ్వైస్? జస్ట్ లవ్ హర్ అంతే, ఇంకేం లేదు. దట్స్ స్వీట్, జస్ట్ లవ్ హర్. త్రినాథ్, యు ఆర్ గెటింగ్ అడ్వైసెస్ ఫ్రమ్ మ్యారీడ్ పీపుల్ హియర్, యువర్ అడ్వైస్? యాజ్ అ బ్రదర్ ఐడ్ సే బా, కష్టం బా, భరించాలి, ఇంకా కష్టం భరించాలని చెప్తున్నారు. అండ్ వెరీ న్యూలీ మ్యారీడ్ బట్ యువర్ అడ్వైస్? There are no options. Idhe rendu options. Yes or no? I would say wife em cheppina okay anali. Then you'll be the happiest. Antega? Exactly. On a serious note, Baba, she is the best person that you could ever meet. That our confidence aithe naaku undi really. She is an amazing sweetheart, Baba. We'll miss her for sure. But vachestam mem kuda tondra tondra. This was the actual brother's advice. So the performance is ready, I guess. You're all set. Let's start the performance. Kanalo kuda kashtam kade hai, kada mottam tippesave ammai. నమ్మలేక నమ్మలేక నన్ను గిచ్చుకుంటున్నా, నొప్పి పుట్టి ఎక్కడ లేని సంతోషంలో తుళ్ళుతున్నా. నవ్వలేక నమ్మలేక పొట్ట పట్టుకోనా, పిచ్చి పట్టి నువ్వేసే చిందుల్నే చూస్తున్నా. తప్పదింక భరించవేనా బంగారం, బుజ్జి బుజ్జి బంగారం.
సిటీ కొట్టాలోయ్, ఏ సీట్ అటు నైజాము ఆంధ్రా సింధు తొక్కాలోయ్, సిటీకే లేసి వెల్కమ్ చెప్పండి, సిరునవ్వులతో ఆరతి పట్టండి, గ్యాంగు గ్యాంగు లీడర్ ఇప్పుడే కష్టపడి చేశారండి. లెట్స్ గివ్ దమ్ సమ్ రెస్ట్.
जामा के ओढ़नी we have many more and as I said kothi sepatlo Trinad and Kavya performance kuda chustamo but
బిఫోర్ దాట్ యాజ్ ఐ అనౌన్స్ దే సమ్మన్ హూ లాస్ దేర్ వాలెట్ ఎవరో వాళ్ళ వాలెట్ పోగొట్టుకున్నారు ఇట్స్ అ కెప్రిసి గ్రే కలర్ వాలెట్ అండ్ దట్ విచ్ ఇస్ రైట్ దేర్ విత్ మీ ఇఫ్ ఎండ తెచ్చినాడు నీ హ్యాండ్ ఇప్ప
మీరు ఫోటో తీసే వరకు విల్ నాట్ గెట్ ద స్టేజ్ బ్యాక్. యూ సీ గర్ల్స్ హ్యాపెన్స్ వండర్ఫుల్ ఎంటర్టైన్మెంట్ మూవీ అండి. ఏదో హారర్ మూవీ చూస్తున్నట్టు అలా సీరియస్గా చూస్తున్నారు. నాకు తెలిసి ఫస్ట్ నుంచి ఇప్పటి వరకు ఎనర్జీ తగ్గకుండా ఫస్ట్ పర్ఫార్మెన్స్ నుంచి ఇప్పటి పర్ఫార్మెన్స్ వరకు అన్ని పర్ఫార్మెన్సెస్కి చప్పట్లు కొట్టేది పాపం వాళ్ళిద్దరు. త్రినాథన్ కావ్య మిగతా వాళ్ళు అలా వచ్చిపోతూ ఉన్నారు అంతే. సో ఎక్స్పెక్టింగ్ యూ ఆల్ టు బీ లైక్ దెమ్ నౌ. మరి నెక్స్ట్ పర్ఫార్మెన్స్ కోసం మనం మినీ ఫ్రెండ్స్ వస్తున్నారు. లెట్స్ వెల్కమ్ దీస్ యంగ్ బ్యాచ్. ये दिल मिलाती लड़कियां जिनके दीवाने तुम भी तो हो. हंसती गाती लड़कियां खिलखिलाती लड़कियां चाहती सब क्या है ये सुनो. गर्ल्स लाइक टू स्विंग. Yeah.
ఎందుకు? ఎందుకంటే నేను పక్కా లోకల్ పక్కా లోకల్ నేను పక్కా లోకల్ నేను వాడే గాజుల్ కొకరైకలన్ని ఓరమాస లెక్కల నేను పక్కా లోకల్ పక్కా లోకల్ నేను పక్కా లోకల్ నేను వాడే గాజుల్ కొకరైకలన్ని ఓరమాస లెక్కల నేను పక్కా లోకల్. From how many years do you guys know each other? Childhood? Wow. So childhood friends ante chaalane untai kada. Yeah, so okay, just one moment that you shared with her which you can never forget. One incident. There's no such incident, but we are always close. You're always close. So one thing about Kavya. Trinath stolen my sweetheart. Yeah, Trinath already said that she's a sweetheart. And you please. There's never a dull moment with her. It's always happy being around. It's always happy being around you, Kavya. I'm sure Trinath, you're lucky. So all the best, girls. నిలవదు మది నిలవదు
చిరి సొగసును చూసి పూలకదే మరి పలకదే తొలి వల పొన తడిసి దేవదాసే కడిదాసై ఎంత పొగిడినా కొంత మిగిలిపోయేంత అందం నీది నిలవదే మది నిలవదే చిరి సొగసును చూసి పూలకదే మరి పలకదే తొలి వల పొన తడిసి Sure was once more like performing garu nadagali Srinivas garu okay Sridevi garu nadagali okay that was a wonderful సందులో గజ్జల గొల బెంగాలీ చిందులో మిర్చి మసాలా అరే వేడెక్కి ఉన్నది వెన్నెల బాల మేడెక్కి దిగదురా మేఘమాల రామ చిలకమ్మ ప్రేమ మలకమ్మ రాధమ్మ పాలే తెలుపన్న నీళ్ళే నలుపన్న ఇష్ట సిఖా మే తో ఆయి జగ తజ్కే ఇష్ట సిఖా మే తో ఆయి
పాటి మీద కూడు ఉప్పు చేపతోడు వడ్డించ నువ్వు చాలు నాకు గుర్తు పెట్టి నెత్తి నా గుండెల మధ్య నా సంచి పువ్వ తోచినమ్మ నాకు గుర్తు మీద కూడు ఉప్పు చేపతోడు వడ్డించ నువ్వు చాలు నాకు గుర్తు పెట్టి నెత్తి నా గుండెల మధ్య నా సంచి పువ్వ తోచినమ్మ जाऊंगी मैं तेरी बन जाऊंगी।
ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో, ఈ లవ్ అనేది బబ్లు గమ్ము అంటుకున్నాదంటే పోదు నమ్ము. ముందు నుంచి అందదన్న మాట గాని మళ్ళీ అంటున్నానే అమ్ము, ఇది చెప్పకుండా వచ్చే తుమ్ము ప్రేమ నా పలివు నన్ను నమ్ము. खिलने क्यों ना जाए तू हो री रे रसिया, पूछे है तो वे सारी गुड़िया कहाँ है बदरी की दुल्हनिया दुल्हनिया. धरती पे तेरी मलू गुलाल, रंग बता ब्लू या लाल, एयर में तेरे उड़ते बाल, आजा रंग दू दोनों गाल. अरे सारा रा रा, अरे सारा रा रा, अरे सारा रा रा, कबीरा सारा रा रा. ఈ డిక్ చిక్ డిక్ చిక్ కాకుండా మన మ్యూజిక్ ఏమైనా ఉందా? అబ్బా కడుపు నిండిపోయి బంగారం. బంటు గానికి 22 బస్తిల మస్తు కట్అవుట్, బచ్చా గాన్ల బ్యాచ్ ఉండేది వచ్చిన మంటే సుట్టు, కిక్కే సాలక ఓ నైట్, ఎక్కి డొక్కు బుల్లెట్, సందు సందుల మందు కోసం ఎతుకుతాంటే రోడ్డు, చీరగట్టుకోని చెడు వీరు మెరిసినట్టు, బొట్లం గట్టిన బిర్యానీకి బొట్టు బిల్ల పెట్టినట్టు, బంగ్లా మీద నిలుసోనుందిరో ఓ సంద మావ, సుఖదాగక శక్కరొచ్చెర్రో శ్రీమంద మావ, చిక్క లెక్క దుంకుతుంటెరో ఆ సంద మావ, జుంకి జారి చిక్కుకుందిరో నాదిల్లు కుమావ. రాములో రాములా నాగం చేసింది రో, రాములో వంట చూడు టిక్ టాక్ ఉన్నాడు, టిక్ టాక్ లో చూసి ఫ్లాట్ అయ్యాడు, కోనసీ 127 సీస్ దాటి వచ్చాడు, ల్యాండ్ అయ్యి అవ్వగానే బ్యాండ్ ఎంట తెచ్చినాడు, నీ హ్యాండ్ ఇవ్వమంటూ నీ సుబెండ్ చేసి వెళ్ళు మరి నీ అన్నాడు. మా అక్కని చక్కగా చూస్తావా ఓ బావా, ఈ సుక్కని పెళ్ళాడే
మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో ఈ లవ్ అనేది బలుగమ్ము అంటుకున్నదంటే పోదు నమ్ము ముందు నుంచి అందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్ము ఇది చెప్పకుండా వచ్చేతుమ్ము ప్రేమ నా పలివు నన్ను నమ్ము ఎదురు చూకి తగినట్టుగా ఈ సెరమనీ వాళ్ళిద్దరి పెళ్ళి అవ్వబోతోంది. వాళ్ళిద్దరి కలయికతో ఈ టూ ఫ్యామిలీస్ కూడా ఒకటి అవ్వబోతున్నాయి. సో బోత్ ద ఫ్యామిలీ మెంబర్స్ పర్ఫార్మింగ్ టుగెదర్ ఆన్ ద స్టేజ్. సో లెట్స్ వెల్కమ్ దెమ్. ഒരു കൂട് പച്ചക്കറി വഴിയുള്ള കൂട് കണ്ണാളൻ കെട്ടുന്നുണ്ടല്ലോ അത് നിന്നെ പൂട്ടാനാണല്ലോ തുടക്കം മാംഗല്യം തന്തു നാനേതാ പിന്നെ ജീവിത
So finally, a finale performance. So stage paiki mana final of family members vachestunnaru. Actually, performance impromptu performance andi. They did not get time to practice. Papam vallu poddunne vacharu. They just landed in the morning in the country. So performance ela unna. I hope you'll like it. I'm sure you'll like it. So let's welcome these family members on stage for the final performance at Trinath and Kavya Sangeet Ceremony. ంగిలోన తారలే చేతిలోకి జారినట్టు గుండెలోన గోళబాన కురిసినట్టుగా ఎంతో ఫన్ ఎంతో ఫన్ నెమలికే పాటలే నేర్పినట్టు కోయిలమ్మ కొమ్మపై కూచిపూడి ఆడినట్టు కొత్త కొత్త స్వరములే పుట్టినట్టుగా ఎంతో ఫన్ ఎంతో ఫన్ కాళిదాసు కావ్యము త్యాగరాయ గేయము కలిపి మనసు పాడినట్టుగా అందమైన ఊహలు అంతులేని ఆశలు వాకిలంత పంపినట్టుగా ఎంతో ఫన్ ఎంతో ఫన్ It's a family party. It's a family party.
So that is it. Thank you. Thank you so very much to each one. जैसा चश्मा लगा के कोकोनट में लस्सी मिला के आ जाओ सारे मूड बना के पूछो को थोड़ा राउंड घुमा के अन्ना के जैसा चश्मा लगा के कोकोनट में लस्सी मिला के आ जाओ सारे मूड बना के Party.
కలుసుకునే చోటుకి రోజు ఆడుకునే ఆటకి. See.
ఫర్ నుంచి వచ్చేసాను. రోషమున్న కుర్రాళ్ళ కోసం వాషింగ్టన్ లో వదిలేశాను. బోడి ముద్దు ముద్దులంటే బోరే కొట్టి కొర్ర మీద గుర్ర కాళ్ళ ఆరా పట్టి బెంగళూరు కళ్ళినాను, మంగళూరు కళ్ళినాను, బీహారు కళ్ళినాను, జైపూరు కళ్ళినాను, రాయలూరి సీమకొచ్చి సెట్టయ్యాను. ఓహో, మరిక్కడ కుర్రోళ్ళు ఏం చేశారు? కడప బాంబు కన్నుతో వేసి కన్నే కొంప పెల్చేశారు. దూసి సిగ్గు గుత్తి తెంచేశారు. చక్కని చొక్క దక్కే చూడు మామ, చిత్ర కన్ను కుంటేవాడా, చిత్ర కన్ను కుంటేవాడా, చిత్ర కన్ను కుంటేవాడా. మేడలోని కుర్రాదాన్ని పిలగ ముక్కులోకి దింపినావు, మేడలోని కుర్రాదాన్ని పిలగ ముక్కులోకి దింపినావు. నిన్ను కోరి నిన్ను కోరి ఒన్నేలాడి లైలా కోట దాటి పేట.
Yeah.
who knows. Sorry, sorry. మాయ దారి మై
ఇంకొకరు వస్తారు, అలా మీరందరూ ముందుకు వచ్చి కూర్చుంటే వెనకాల ఉన్న వాళ్ళకి వ్యూ కనిపించదండి. సో ఐ అండర్స్టాండ్ యువర్ ఎక్సైట్మెంట్ ఉంటుంది వీడియోస్ తీసుకోవాలి, ఫొటోస్ తీసుకోవాలి అని, బట్ ప్లీజ్ మీరు ఉన్న ప్లేస్లోంచే ఫొటోస్ అండ్ వీడియోస్ తీసుకోండి, బట్ డు నాట్ బ్లాక్ ద వ్యూ ఫర్ అదర్స్. ఓకే, సో ఈ ఫస్ట్ క్యూరియస్ పర్ఫార్మెన్స్ తర్వాత నెక్స్ట్ వీ హ్యావ్ అనదర్ పర్ఫార్మెన్స్, అనదర్ బచ్చా పార్టీ కమింగ్ ఆన్ స్టేజ్. This time from Kavya's side, let's call the kiddos on stage. Less Batrinath. Whoa, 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 let's try that again. Kavya kinda ka sound tak vachin chudandi, you have to scream more. Kavya, Trinath.
మీ అందరికంటే ఎక్కువ వాళ్ళిద్దరే అరిచారు. But amazing energy, guys. Keep that energy going. Mari indaka cheppinattu, let's go level up. Ee sari stage paiki mana Trinad cousins vachestunnaru. Let's welcome the boys and girls on stage with chappatlu. Thank you.
సో ఒక్కో పర్ఫార్మెన్స్ని మించి ఇంకొక పర్ఫార్మెన్స్ ఉంటుంది. ఇద్దరి సైడ్ నుంచి ఫుల్ కాంపిటీషన్ ఉంది. సో మరి సినిమా స్టార్ట్ అయ్యి ఇంతసేపు అయింది, హీరో ఇంట్రొడక్షన్ అవ్వలేదు, అవునా? సో షుడ్ వి కాల్ అవర్ హీరో టునైట్ ఆన్ స్టేజ్? త్రినాథ్ని పిలిచేద్దామా స్టేజ్ పైకి? హలో, చెక్ చెక్. త్రినాథ్ని పిలిచేద్దామా స్టేజ్ పైకి? కాంట్ హియర్ యు. హీరో ఇంట్రొడక్షన్ కి ఇంత తక్కువ సౌండా? గైస్ స్క్రీమ్, కీప్ దట్ గోయింగ్. అండ్ యాజ్ యూ కెన్ సీ అ లాట్ ఆఫ్ ప్రిపరేషన్ ఇస్ ఆల్రెడీ గోయింగ్ ఆన్ స్టేజ్. మరి ఎంతైనా హీరో ఇంట్రొడక్షన్ అంటే అంత ఇంత ఉంటుందా? వి నీడ్ అ లాట్ ఆఫ్ ప్రెప్స్ టు బి డన్. మరి ఫైనలీ లెట్స్ వెల్కమ్ Trinada for the performance on stage. Trinada stage పైకి రావాలంటే ఇక్కడ ఉన్న వాళ్ళందరూ ఒక్కసారి గట్టిగా చెప్పట్లేండి, గట్టిగా. And here we go. Okay, but before that, please ikkada నీలి రంగు చీరలో నా సంత మామ నీ వెజాణ ఎట్ట నిన్ను అందుకోనే ఏడు రంగులున్న నడుము బొంగరంలా తిప్పేదాన నిన్ను ఎట్టాదుముకోనే ముద్దులిచ్చి మురిపిస్తావే కౌగిలించి కౌపిస్తావే అంతలోనే జారిపోతావే మెరుపల్ల మెరుసు జానా వరదల్ల ముంచె జానా ఈ భూమి పైన నీ మాయలోన పడనోడు ఎవడ జానా జాణ అంటే జీవితం జీవితమే నర జాణరా దానితో సయ్యాడరా ఏటికి ఎదురీదరా సౌండ్ వింటుంటే అలాగే ఉంది. ఓకే ఓకే, రిలాక్స్ రిలాక్స్ రిలాక్స్. ఓకే, సో యువర్ బ్రదర్ ఇస్ గోయింగ్ టు గెట్ మ్యారీడ్ నౌ. సో వన్ థింగ్, ఇప్పుడు వదిన రాబోతుంది ఫ్యామిలీ లోకేష్, యూ గోన్ హ్యావ్ అ న్యూ మెంబర్ ఇన్ యువర్ ఫ్యామిలీ. సో వదినకి మీ అన్నయ్య విషయంలో ఏదైనా జాగ్రత్త చెప్పాలంటే ఏం చెప్తావు? ఏం లేదు, తనకు ఆల్రెడీ అంత తెలిసిపోయింది. ఏం లేదు, తనకు ఆల్రెడీ అంత తెలిసిపోయిందా? వన్ థింగ్ అబౌట్ యువర్ బ్రదర్ దట్ యూ కెన్ సమ్ అప్ ఇన్ ఫ్యూ వర్డ్స్. సారీ, హిస్ లైక్ కేరింగ్ అండ్ అమేజింగ్ బ్రదర్. ఇస్ అ వెరీ కేరింగ్ అండ్ అమేజింగ్ బ్రదర్. షీ ఈస్ బీయింగ్ అ వెరీ రియల్ రియల్ స్వీట్ సిస్టర్ హియర్. సో ఫుల్ కాంప్లిమెంట్స్ వచ్చేస్తున్నాయి త్రినాథ్ ఇక్కడ మీ చెల్లెల నుంచి. నార్మల్లీ దిస్ రేర్లీ హ్యాపెన్స్ నో, బ్రదర్ అండ్ సిస్టర్ అంటే ఎప్పుడు కొట్టుకుంటూ ఉంటారు? మీరు కొట్టుకుంటూ ఉంటారు ఆల్వేస్? Always, kada? Yeah, because I know. But here on stage, she is being that actual protective sister. So, I am excited to watch the performance. Are you? So, let's hear it for you. Coming for you. నచ్చనిది ఏంటి? ఆలోచించాలి. ఆలోచించాలి అంటే త్రినాథ్ ఏమంటున్నాడంటే ఉన్నాయి కానీ ఇప్పుడు చెప్పలేను, సో ఆలోచించి తర్వాత చెప్తా అంటున్నాడు. సేమ్ క్వశ్చన్, త్రినాథ్లో నీకు నచ్చింది ఏంటి? మేబీ సో హీల్ చేంజ్ దట్ క్వాలిటీ. ఇప్పటి నుంచే యూ బీయింగ్ దట్ టిపికల్ హస్బెండ్, ఆ పక్క నుంచి ఏం లేవు అని అరుస్తున్నాడు.
యూ టెల్. ఇప్పటికైతే నిజంగానే ఏం లేదు. ఇప్పటికైతే నిజంగా ఏం లేవు, పెళ్ళైన తర్వాత అడగండి. ఓకే, సో ఎనీవేస్ దట్ వాజ్ ఎ బ్యూటిఫుల్ పర్ఫార్మెన్స్. బట్ బిఫోర్ యూ లీవ్, ఫైనలీ ఐ గెస్ మీ పర్ఫార్మెన్స్ కోసం వీ హ్యాడ్ లాట్ ఆఫ్ పీపుల్ వెయిటింగ్. సో ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్ వెయిట్ చేస్తున్నారు. వాళ్ళందరి ముందు ఒక్కసారి వీ వాంట్ టు సీ యూ ప్రపోజ్ టు హర్ ఇన్ ద మోస్ట్ ద రొమాంటిక్ వే, లైక్ విచ్ కమ్స్ ఫ్రమ్ ది ఓల్డెన్ డేస్. ఆన్ యర్ నీస్ అండ్ సే దోస్ త్రీ మ్యాజికల్ వర్డ్స్. మరి త్రినాథ్ ప్రపోజ్ చేశాడు, కావ్య కూడా చెప్పాలి కదా. ఎస్ కావ్య, ఇట్స్ యువర్ టర్న్ నౌ. అంటే అమ్మాయిలు వీ డోంట్ గో ఆన్ ఆర్ నీస్, కాబట్టి సే సంథింగ్ స్పెషల్ అబౌట్ హిమ్ అండ్ సే దోస్ త్రీ మ్యాజికల్ వర్డ్స్. సో నువ్వు చెప్పినట్టే ఐ లవ్ యూ టూ. దిస్ వాజ్ బ్యూటిఫుల్, బికాస్ నార్మల్లీ అమ్మాయిలు హ్యావ్ దిస్ థింగ్, అబ్బాయిలే వాళ్ళు మోకాల పైన కూర్చుని ప్రపోజ్ చేయాలి, మేము ఎందుకు చేస్తామని. బట్ దిస్ వాజ్ రియలీ స్వీట్. కంగ్రాచులేషన్స్ టు బోత్ ఆఫ్ యూ అండ్ ఆల్ ది వెరీ బెస్ట్ ఫర్ ద న్యూ లైఫ్ దట్ బోత్ ఆఫ్ యూ గోనా స్టార్ట్ టుగెదర్. థ్యాంక్ యూ సో మచ్ గైస్, థ్యాంక్స్ అ లాట్. సో ఈ సూపర్ డూపర్ రొమాంటిక్ పర్ఫార్మెన్స్ తర్వాత నెక్స్ట్ ఫ్యామిలీ పర్ఫార్మెన్స్ చూడబోతున్నాము. త్రినాథ్ అండ్ కావ్యాస్ ఫ్యామిలీ పర్ఫార్మెన్స్. లెట్స్ వెల్కమ్ ఆల్ ద ఫ్యామిలీ మెంబర్స్ ఆన్ స్టేజ్.